会变黑色吗？那边女人不是开的তই বেকআপ হলেও তই এই ছোৱালী ভাল পালেও তই ফাৰ্টি হলেও তই হয় ছোৱালী লগ কৰিবলৈ ফাৰ্টি দিব লগা হলেও তয়ে এই ইমান দাম কিয় হয় তই এই নিচাটো আকৌ তই বেছিকে লগাই এনেকে নকৰিবি তই মানুহ মানুহ বহুত মাৰি জাঙ্গি মৈদান আমি পেলোৱান চং চং পং চিং চিং চং চিং চিং চং চং চিং চিং চুমাং এ ওয়াং চিং লাং মি মি আং চং আ মাউ চাও মাউ চাও গাইজ ওয়েলকাম ব্যাক টু মাই ব্র্যান্ড নিউ ভিডিও গাইজ আজ অ্যাকচুয়ালি মে শহর মে কতং मैं बता देता हूँ आपको भाई का चैनल को सपोर्ट कीजिए पहला व्लॉग है ये मेरा लाइवरा बेंच कदी थी बता नाइट और डे का मतलब दोनों ज्वाइन में अभी फिलहाल नागालैंड गाड़ी पर बिराब कोई ना प्लान खुरी आसे कोई सबसे पहला আপনি লগা কোমর আর প্রকৃতিক আছে না নাই এই চাব লাগে আর এই ওপরে আপনি লুজ মোশন তাকিছে কইলে কতম অন দ্য স্পট হয়ে যাব লেলা আছে Bruh, tell something about Ronaldo, bruh. Hey, Ronaldo, only the girl need him. Yeah. But Messi is a real superstar. Who has the most record in the history of football, man? I do know.